Hello, thank you for 100 subscribers. I just learned how to use this voice SK. Don't expect too much of me, because I do these things at 3 AM. Anyways. This was me, when I saw my video got more than 100 views. Who are you people? 그래서 분명히 라면 같은 거 생각날 거거든. 야, 나 뭐야? 이거 들고 오면 어떡해. 농쓰겠는데 어떻게 들어왔어? 아니야. 부셔지는 거 아니야? 저 어디야? 정말 감사하다는 말씀을 전하고 싶고, 그리고 이 뮤직비디오를 아미 여러분 정말 감사하고, 저희 다음에도 더 멋지게 해서 나올게요. 기대 많이 해주세요. 감사합니다. 한이야 먹을게. 한이야 먹을게. 제일 좋아요. 그리고 뭐 쏘신 거? 너를 보고 싶다. 너무 진영이 동물 너무 좋아해가지고 야, 기가 막히다 이거. 뭐 알아서 드세요. 혈관 속에 DNA가 없대요? 혈관 속에 DNA가 없다고요? 그거는 제가 나중에 물어볼게요, 이과 친구들한테. I love your elbow. elbow? Worldwide funny guy. 네. 자, 앞면 뒤집어 보시면 저희가 앞면에 미션이 하나가 있을 수도 있어요. 네. 뭔지 모르겠어요. 자, 한번 읽어 보실까요? 얼음. 가끔은 멈춰 있어도 괜찮아. 기다릴게. 얼음. 뭐예요? 제가 보기엔 이것도 일종의 미션인 것 같아요. 네. 그러니까 카메라를 보시고 팬 여러분을 가득 사랑하는 마음을 담아서 눈빛을 쏴주시면서 한 5초 동안 정지해 있어 볼게요. 가끔은